พลาดดอก มันเป็นจั่งใดครับ เหตุการณ์มันเป็นจั่งใด ถ้าดวงจิตมันออก บ่ ตอนนั้นหลวงตาอยู่วัดนี่ อยู่สันติธรรมตัวนี้ บำเพ็ญอยู่วัดนี่ติครับ ท่านอยู่วัด ตอนนี้ ผู้ละคนเขาก็ไปเห็นอยู่เมืองละเอียด เขาก็มาบอกให้ฟังอยู่ โอ้ โอ้ย เห็นแต่หลวงปู่แล้ว ยังอยู่บนทางเรา มาอยู่พี้ เห็นอยู่พี้นี่นะ แล้วหลวงตาบอกเพิ่นว่าจั่งใดติ แยกธาตุดีไปก่อนเนาะ โอ้ แยกธาตุ ลองแยกธาตุเบิ่ง ตอนนั้นได้ส่งจิต กระแสจิตไปเมืองร้อยเอ็ดบ่ครับ บ่ เอ้า มันคือไปได้ตินี่ เอ้า มันไปได้แบบใดบุ เขาไปเห็นอยู่เมืองละเอียดน่ะ อย่างนั้น หนทางเมืองละเอียดตอนนี้ โอ้ จิตอีกดวงหนึ่งมันไปปรากฏให้เขาเห็นแบบนั้นเองเด้ครับ ปรากฏเห็น โดยที่หลวงตาบ่ได้กำหนดจิตไปเด้ครับ บ่ได้กำหนดอิหยัง โอ้ แต่เขาไปเห็นด้วยธรรมชาติของเขาเอง มาพี้ เห็นอยู่พี้ ว่ามันอยู่หนทางพุ้น พวกนั้นน่ะ พวกเมืองละเอียดน่ะ โอ้ มาเว้าให้ฟัง มาเว้าให้ฟัง เขาจะมายามนั่นล่ะ เขาจะมาหาน่ะ ครับ เห็นหยังพุ้นล่ะ เขาสิ โอ้ มาอยู่พี้พุ้น มานั่งขโมยอยู่พี้พุ้น โอ้ คล้ายๆ ว่า พอเห็นหลวงตาอยู่ร้อยเอ็ดปั๊บแล้วก็ฟ้าวมาวัดเลย มาวัดก็มาเห็นอยู่นี่ มาเห็นอยู่นี่ แต่หั้นหลวงตาบ่ได้ไปไส บ่ ก็นั่งอยู่นี่ นั่งอยู่นี่ล่ะ เออ เขาคือเห็นได้เลย อัศจรรย์เนี่ย มันเป็นแยกธาตุเด้อกันดอก คือกันกับหลวงพ่อในถ้ำล่ะ แยกธาตุตอนดอก ถามโยมมัน เห็นแต่องค์เราไปบิณฑบาต เห็นองค์เดียวกันเรา ห้วย เดี๋ยวไปอยู่พี้ ข้อยเคยเห็นสองว่าซั่น อันหนึ่งนิดหน่อย แล้วเราจะขวบอยู่ด้วย ย่างนำก้นว่าซั่น ครับ นี่ซั่น ก็ไปเว้าอยู่ เพิ่นนี่แยกธาตุแล้วว่าซั่น เอ้า ในขณะที่เฮาฝึกจิต ฝึกสมาธินี่ จิตมันแยกธาตุ แยกขันธ์ต่างๆ ขึ้นมานี่ เวลามันไปปรากฏรูปกายผู้นั้นผู้นี้เห็นนี่ จิตเฮาสิบ่รับรู้ติครับหลวงตา บ่รับรู้ดอก โอ้ มันเป็นไปของมันเองเลยติ เออ เป็นไปของมันเอง โอ้ โดยที่ร่างกายเนื้อ หรือว่าจิตเฮาก็ยังอยู่นี่ คือกันกับหลวงพ่อสมเด็จลุนนี่ล่ะ โอ้ สมเด็จลุน เพิ่นก็จารหนังสืออยู่พี้ เขาเห็นอยู่นอกธงหมด ไปขี่ควายอยู่พุ้นวันนี้ เพิ่นแยกธาตุออกไปแล้ว โอ้ เดี๋ยวคำว่าแยกธาตุ หลวงตาปางเว้าถึงนี่คือ หมายความว่า มาจากการบริกรรมภาวนา เออ ภาวนา นะมะปะทะ ดินน้ำลมไฟนี่บ่ครับ เออ ดินน้ำลมไฟ นะมะปะทะ นะมะปะทะ ถ้าแปลเป็นภาษาไทยก็ ดินน้ำลมไฟ เป็นจั่งซั่นนั่นดอก โอ้ มันก็เลยพอจิตมาถึงระดับหนึ่งแล้วปุ๊บ มันก็แตก แตกออกไปเลย แตกออก แสดงให้คนเห็นเอง ให้คนเห็นเอง แต่ว่าเฮาบ่รู้สึกตัวดอก โอ้ เฮาก็บ่ได้กำหนดจิตว่าเฮาสิไปร้อยเอ็ด เฮาสิไปนั่นไปนี่เด้ครับ โอ้ มันเป็นของธรรมชาติของจิต ของธรรมเอง เออ ของธรรมเอง โอ้ ตัวนี้ก็แปลกเนี่ย แปลกอยู่ มันดอก แต่หลวงตาก็บ่ได้ไป โอ้ย ก็นั่งอยู่นี่ล่ะ เออ แต่เขาไปเห็น เออ เขาไปเห็นอยู่พุ้น ย่างอยู่หนทาง เคยเอามาพิจารณาบ่ครับหลวงตาว่ามันเกิดขึ้นได้เพราะอิหยัง เพราะธาตุเจ้าของ โอ้ เพราะหลวงตาฝึกภาวนาแบบนี้ ธาตุแล้วมันแตกออก มันแตกออก แยกไว้ก็แยกธาตุพุ้นก็ ธาตุน้ำ ธาตุลม ธาตุไฟ ธาตุดิน เออ เว้าแบบหนึ่ง มันก็ มันเป็นกสิณได้กันดอก กสิณจิตกันดอก อ๋อ อ๋อ ก็เลยได้ไปแสดงให้เขาเห็น มันไปของมันเอง ธาตุมันไปแสดงของเขาเอง ไปแสดงเองว่าอันหมู่นี่ อ๋อ โดยที่หลวงตานี่บ่ได้ตั้งใจติครับ บ่ได้ตั้งใจ นั่งอยู่ซื่อๆ มันเข้ามา บ่เห็นนั่งขมออยู่นี่ โอ้ แต่ตอนนั้นก็นั่งภาวนาอยู่ผู้เดียวก็นะมะปะทะ นะมะปะทะ ภาวนาไปจั่งซั้นติครับ โอ้ย บ่ มันจิตนี่ มันนั่นแล้ว โตจิตมันได้มันต่อไป ครับ จิตมันเป็นลักษณะจั่งใดครับ จิตมันเป็นลักษณะจั่งใดครับ มันองค์ลงไปโลดดอก ตัวจิตนั่น แต่ว่าเฮาบ่ฮู้สึกตัวดอก โอ้ จิตมันไปแสดงฤทธิ์แสดงเดชของมันเอง แสดงเอง โอ้ นี่ก็เป็นเรื่องอัศจรรย์เด้เนาะ ที่คนเห็นหลวงตาอยู่ในเมืองร้อยเอ็ดได้ ตอนนั้นญาติโยมเห็นจักคนครับ โอ้ย ก็พ่อกับลูกเลยอะ มันสิมาหามันดอก โอ้ ตะกี้ก็เห็นอยู่พุ้น ย่างอยู่ร้อยเอ็ดพุ้น มาพี้เพิ่นเห็นนั่งขมออยู่นี่ เออ บ่ได้ไปติ บ่ได้ไป ก็นั่งอยู่ เออ อัศจรรย์เนาะ เรื่องของจิตนี่ โอ้ แต่ว่าหลวงตาเองก็บ่ได้มีเจตนาว่าสิไปร้อยเอ็ด จิตก็บ่ได้ส่งไปนั่น โอ้ บ่ได้เจตนา โอ้ แต่ว่ามันเป็นทางไปแสดงโปรดเขาเอง เออ แสดงเอง โอ้ อ้าว ถ้าภาษาบ้านนอก เพิ่นเห็นแบบปรากฏการณ์มันก็สิบ่ว่าเป็นปอบ เป็นปรากฏตัวตินะ ถ้าคนอีสานบ้านเฮา โอ้ย บ่ เขาบ่ว่าดอก ติ จักแล้ว เพิ่นก็สิเคยเล่าลือกันเด้ว่าบางเทื่อปอบนั่งอยู่นี่ แต่ว่าอีกร่างหนึ่งวิญญาณไปอยู่พุ้น เขาบ่ว่าดอก โอ้ มันคนละอย่างกันเนาะ มันคนละอย่าง ปอบมันเป็นจั่งซั้น เป็นหมา เป็นหยังไป เป็นลิงไปอย่างนี้ น่ะ ก็เอิ้นตัวปอบ ครับ เป็นหมา เป็นลิง เป็นอันนั้นอันนี้กันดอก เออ ไล่กัดคนนั่นดอก ครับ โอ้ มีเหตุการณ์เดียวนี้สิครับ ที่เขาเห็นหลวงตาไปอยู่ร้อยเอ็ด เออ มีเหตุการณ์เดียวนั่นล่ะ โอ้ เป็นเรื่อง โยมนั่นก็มาอุปัฏฐากอยู่พี้ล่ะ โอ้ ก็ไปเห็นรถเป็นอยู่นี่ เออ แต่อันนั้นมันเป็นเรื่องที่หลวงตาก็ตอบบ่ได้ว่าเขาเห็นได้เพราะอิหยัง ตอบบ่ได้ย้อนดอก ครับ เออ มันก็เป็นเรื่องแปลกดีเนาะ แปลกอยู่ แปลกอยู่ คือกันกับสมเด็จรุ่นนี่ล่ะ เพิ่นนั่งจารหนังสืออยู่พี้ โยมเขาไปเห็นอยู่นอกทง บ่ถูกไปขี่ควายอยู่พุ้น นี่อย่างนี้ เทื่อเฒ่าอันนั้น สมัยสงครามอันนั้น เอาไปนอน เอาผ้าขาวไปนอนอยู่ข้างโขงพุ้น ครับ รุ่นนั้น ครับ เกี่ยวกับสมาธิหลวงตาปางนี่ เคยพ้อกับหลวงปู่สมเด็จรุ่นบ่ครับ ทางสมาธิ เคยพ้อกับลาวบ่ ผู้ใด สมเด็จรุ่น บ่ ทางจิตนะ นะ บ่เคยติ บ่เคย โอ้ บ่เคยได้นิมิตหยังกับเพิ่น ครับ เพราะคิดว่าลาวมา หลวงพ่อ เท่าที่ลาวเป็นสายหลวงปู่ซุน หลวงปู่ซุนก็เป็นลูกศิษย์สมเด็จรุ่น ก็คิดว่าสมเด็จรุ่นสิมาโปรดนำพี้นะ โอ้ แต่บ่เคยได้สัมผัสกับเพิ่น บ่เคยได้สัมผัสมัน โอ้ สมเด็จรุ่น ครับ โอ้ จิตสดาภินิหารของลาวนี่ก็สุดยอดผู้หนึ่งนี่ล่ะ สมเด็จรุ่น ฝรั่งก็ยังอัศจรรย์เด้ล่ะ เหยียบเรือรบกระเดื่องได้เนาะ เหยียบเรือบ่ให้ออกจากท่าเรือได้หั้นนะ ลาวบ่ธรรมดาเด้ สมเด็จรุ่น